선배님 지나치게 힙하다. 성아, 야, 니네 뭐해? 가자 병원. 레온은 있어. 레온 안 가. 알성아, 이리 나와. 갔다 오자. 아이고 가기 싫어한다. 일로 와. 성아, 성아 들어가. 들어가. 아이고 가자. 건강히 있어야지. 기청도 안 하고, 그지? 똑똑. 옳지. 이렇게 해서 이거를 알약 먹은 거야? 또 먹을래? 야? 오, 어디가? 저런 하네. 어디가? 맞아. 자, 우리 편하게 한번 하자. 왜 자꾸 털어? 아니, 얘서 어느 세월에 해? 왜 자꾸 도망가? 잘 된다. 다음에는 얘 해보자. 저거 줄게. 긁지 말고. 예쁘다. 아, 정말. 맞긴 맞다. 바이러스도 없고 아무것도 없대. 건강하대. 기침은 계속 하는데. 응, 알러지 관리를 해달라고 하는데 일단 기침을 해서 이거 하면은 그래도 도움이 좀 된다길래 해보는 중. 코가 뻥 뚫려, 그래? 잘하네. 눈 봐. 좀 얹잖아. 그래도 잘한다 야. 갑자기 캐트를 뱉다. 레오 좀 봐주세요. 뭐야? 레오 저한테도 관심 좀. 어르신들 지금 유행하잖아. 응? 빵야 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 빵빵빵 빵야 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 빵빵빵.
아니요, 달숭이 가야 되는데. 달숭이만 실컷 받고 있네. 잘한다. 착하네. 나 하고 깎아먹을 거야. 잘했어. 쉬어. 그만할게. 빵이야, 빵이야. 왜 공격해? 왜 소독 다 해놨는데 진짜. 빵! 빵! 빵이야! 뺑이 뺑이 뺑이. 아!